อู้จ้างจ๋าเนาะสู เขาบอกเมื่อวานค่ะจื้อ ญาติโยมศรัทธาครูบาบรรพชิต มาจ้วยกั๋นคิดจ้วยกั๋นสร้างสรรค์ ปี้น้องสันตอนนี้มาคึกกิ๋นนะตาตา ปี้น้ององค์บรรพชิตก็เอาใจ๋ใส่ ตึงบ่ว่าป้อหลวงนะกำนัน และปี้น้ององค์บรรพชิตบ้านเหนือบ้านใต้ บ้านเฮานะเปิ้นก็เอาใจ๋ใส่ ใผบ่ได้นั่งไห้เซอ วันนี้ได้ปนกั๋นทุกคนทุกท่านเจ้า สงกรานต์เจ้า ก็คือนะปี้น้องได้อยู่ดีนะมีใจ๋ จะได้ตานะไปไหน โน่นโน่นนะ ของผู้ใดโชคดีละเหมือนกั๋นเนี่ยผู้คน ตึงลุงตึงคนตึงพระสงฆ์องค์เจ้า จะขอกราบไหว้ จะขอทูลสาโชคดีตี้ข้าเหมือนกั๋นนะนั้นเล่า บรรยากาศดีมาละ ชุ่มเย็นขนาดไหน เย็นดีเนาะแม่เนาะ มาสักคำเถอะมาก็มีศรัทธาแนวนี้ บางทีบางองค์เพื่อแผ่ทักษะเกศกุศล บางว่าจะทำการติดตามมงคล ปี้น้องทุกคนร่วมมือกั๋น ตึงบ่ขาด พักจะขึ้นนั่งก็พักจะพอ สาระรถติดพัก สังฆาตามภาษาบางบาง พักจิตพักใจ๋เฮือมาใส่สะอาด ทำความสะอาดประชา ปิดได้ไม่เสีย มันทับหัวเด้อแม่เอ๋ย เย็นดีเนาะ คือหนวดมันฮ้อน อ๋อ หัวเปียกหมดแล้วนะ จ้างมัน จ้างมัน อยู่ใต้ฟ้าบ่ทับกั๋วฝน กั๋วกั้นลมกับกิ่งไม้แห้งได้นะ เจ้าก็ศรัทธาศาสนากรรมการ เฮาจะต้องเคร่งครัดปฏิบัติขัดเกลา ศรัทธาที่เมืองมีแต่ใช้เงินมี สามัคคีกันจะขี้หมู่อยู่ตัวเจ้าครับ ศรัทธาพัฒนาช่วยกันระวังว่าอันดาบ่ฮู้ได้แต่ มาร่วมกันทำ แต่ยังศรัทธานาทีหนึ่งคือศรัทธานักว่า จิตใจ๋นะไปเพื่อกับพระศาสนา ช่วยกันสร้างละวิหารศาลา มีต๋นครูบานะต้านเป๋นเจ้าอาวาส เจ้า พระไบดิกาสุริยา เหลียวผ่อตังในวัดวาก็สะอาด ไหว้สาต๋นเจ้านางอามาบ่าเดี่ยวนึ่งสะอาดตึงวิหารศาลา เจ้า พระไบดิกาสุริยานะอ้ายเนาะ เพราะว่าศรัทธามันก็คือความเจื้อ ปฏิบัติกรรมเจื้อ ปฏิญากรรมฝัง ศีละนี้ก็คือศีลธรรม จ๋ำใส่กะบาลน้องเบิกบานเต้าเฒ่า น้องทำดีน้องจะได้ผลดี เหมือนน้องปลูกผักชี มันบ่เป๋นบ่ปา มันต้องบ่เป๋นนะ เอ้ย บุญเนี่ยก็โดยไปอ่ะ อย่าดูเจ้าสังวกาเปิดศรัทธาเดือดร้อนเป๋น เป๋นหัวกาพระศาสนา สถานที่หนึ่งได้จื้อว่าศรัทธา เป๋นอย่างใดจะดีว่าจะอยู่ก่อนว่ามีน้ำ จะต้อง โอ้ ฝนมาไหนคนดูมาดูนี่ เรียกมาไปเถอะ มันโป๊ะมันเล่นมา มันจะเรื่องจะรู้เขาต้องมากันมุ่งทำแต่ความดี อันนี้ฟั่งปิ๊กไปใหญ่อย่างอะ ตากผ้าลากไปบ้านนั่น สร้างวัน ปัดโต๊ะ ปัดโต๊ะ แม่ยืนนี่ ทุกเมื่อเฮาบ่อิ่มบ่เบื่อ เพื่อเพชรกู้ปากกา สละสงเคราะห์ ทำบุญกินตาน มีจิตใจ๋เบิกบาน เฮาเอาดีอบออม บ่ว่างานบ้านงานวัด ช่วยกันพัฒนา อันนี้แล้วก็ถือเป๋นศรัทธาปี้น้อง เหมือนศรัทธาปี้น้อง ศรัทธานาทีหนึ่งน้องว่าศรัทธาปี้น้อง เจ้า ให้ว่าตี้สองนี่เป๋นศรัทธารองคอง อาโล เป๋นอย่างใดกั๋นน้อง ฮะ ของเราอยู่ ตั้งฉายาองค์หลวงศรัทธาป่าโฮง บ้านเฮารับรอง รับรองตึงบ่มี ถ้าบ่มี มีแต่บ้านไอ้สงกรานต์นะ สีกว่าบ้านสู มันมี มันมีดีแต่กำป่า ห้องประชุมแถวรางวัล มันเป๋นไงพ่องล่ะ ถัดงานนั้นมาเป๋นพูดมาก เจ้า ปี๋นี้จะเป๋นคนสารบาด ฟังยกมือออกปากจะตกลง อันนี้ อันนี้ก็สบายดี มันจะนี่ลูกนะ ก่อนมาเถิงเวลาเปิ้นจะเก็บเงินงวด ไอ้ทำเป๋นลืมน้ำใจ๋ ไอ้บอกว่าส่งรถไปขับอยู่เตาไฟ แต่ทำเป๋นงง วันหั้นตกลงหาว่าจีหั้นจีนี่ ทำเป๋นบ่ฮู้ภาษีภาษา แต่งจีไปหาว่าไอ้นั้นไอ้นี่ เจ้าหน้าที่รักษาความปลอดภัย ขอบคุณที่พ่อลงนะ ต้องเตรียมพร้อมก่อนนะไอ้เจ้า กวดเต็นท์ปึ้ง ที่จริงไปหาคนนั้นคนนี้นะพี่เผาเอ้ย มันเตะกับไอ้สงกรานต์เจ้า อันตี้ก็จี้ไปหาคนนั้นนะคนนี้ อุตส่าห์ปานี้อย่างนี้ไอ้ก็บ่ฮู้ แต่ก็ทำในก๋านประชุมลับแน่ ก็ลืมมาคิดได้อย่างแล้วก็บ่ออก กรรมการ อาจ๋ารย์ครูบา ปี้น้องศรัทธาตึงตังในตังนอก จ้วยกั๋นละศรัทธารอบคอบ แล้วก็ว่าตังนอก บัดเดี๋ยวนี้ข่าวฝากประกาศนะเจ้า จะเถิงเวลาเปิ้นจะแห่ผ้าห่มผ้า เอา เจ้า กาบัดเดี๋ยวนี้นะ เจ้า ขอไอ้สงกรานต์ประกาศบอกเพื่อเจ้าปี๋ในน้องกำเจ้า จะเจิญศรัทธาและวงวานาปี้น้อง ประเพณีมาพร้อมเน่อปี้น้องตังหลาย ก็เถิงเวลาแล้วปี้น้องญิงจาย เจิญเข้าตังในแห่ผ้าดังอั้น พระธาตุบ้านเฮา เจ้า จะได้ห่มผ้าเหลือง ก็จะได้รุ่งเรืองประเพณีแต่เก่า เจิญนะเจ้า อ้าว เดี๋ยวก่อน เจ้าปี้ประกาศต๋าม เอาไว้เฮ้ย เอาล่ะ เอา สาธุ สาธุ ศีลธรรมบารมีเน่อ ปี๋ไหนมีเตื้อเน่อปี้น้องเอ๋ย ว่าแต่ว่าฝนหาแก้วตึงเจ็ดประก๋านนะ โอ้ ฝนตกหำแล้ว สรงน้ำธาตุแล้วเน่อปี้น้องนะครับ จ้วยกั๋นเน่อแม่เน่อ แห่ผ้าห่มพระธาตุนะครับ เจ้า เดี๋ยวนี้นะ ขบวนเฮานะครับ จะแห่รอบวัด